హాయ్ హలో నమస్తే వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ punnavlvlogs. నేను ఈరోజు మా మిద్దె మీద కొన్ని పూల చెట్లు పెట్టుకున్నాను. నేను అవి ఇప్పుడు చూపించబోతున్నాను. మిద్దె మీద పెట్టుకున్న చెట్లన్నీ నేను ఒకసారి చూపిస్తున్నా. ఒకసారి చూడండి. ఇట్లా ఇది మందారం చెట్టు, ఇది నందివర్ధనము, ఇది కూడా మందారం చెట్టు, ఇది శంకుపూల చెట్టు, ఇది మల్లె చెట్టు, ఇది మందారం చెట్టు. ఇది ఎంత బాగా వచ్చింది చూడండి. పూజకు బాగా పెట్టుకోవచ్చు, దేవుడికి చాలా బాగుంది. ఈ తొట్టి ఏంటంటే చిన్నగా ఉంది, ఈ మొక్క చాలా పెద్దగా అయిపోయింది. మందారం మొక్క ఇక్కడ కూడా మొగ్గ వచ్చింది. సో ఇది షో చెట్లు, ఇది దవనము. ఈ షో చెట్టు అయితే ఇది కూడా చాలా రోజులు అవుతుంది, ఒక 4-5 ఇయర్స్ అవుతుంది ఇది కూడా తెచ్చుకొని. అయితే చాలా పెద్దగా ఉండే, ఇంత పెద్దగా ఉండే. అయితే అది ఎండిపోయి మళ్ళీ తీసేసినాక మళ్ళీ ముక్క మంచిగా వచ్చింది. ఈ పాట అనేది రెండు లేయర్లు వచ్చింది. ఇక్కడ ఒక కొమ్మ వచ్చింది, ఇక్కడ ఒక కొమ్మ వచ్చింది. అయితే ఇదేమో పట్టుపుచ్చుల పువ్వు. అయితే మేము ఏం వేయలేదు, ఇది ఇందులోనే వచ్చింది. చాలా ఉన్నాయి ఇట్లాంటి చెట్లన్నీ. ఇది తోటకూర. ఇంకా ఇక్కడ వస్తున్నాయి ఇవి నిమ్మ చెట్లు, ఇక్కడ ఇవి మల్లె చెట్టు. ఇవన్నీ మేము ఏం వేయలేదు. అయితే కంపోస్ట్లో అవి వచ్చేసినాయి అన్నట్టు. మేము కంపోస్ట్ తయారు చేస్తాము, ఆ కంపోస్ట్లో వచ్చినాయి అన్నట్టు. అయితే నేను కొన్ని చెట్లు అప్పుడప్పుడు తెచ్చి పెట్టుకున్నా కాబట్టి ఇది ఇంత పెద్దగా అయింది మా గార్డెనింగ్. మా గార్డెనింగ్లో ఇంకా కొన్ని కూరగాయలు, కొన్ని ఆకుకూరలు, కొన్ని తీగవారే చెట్లు అలా పెట్టుకుందామని చూస్తున్నాము. ఇంకా పెట్టాలి. ఇప్పుడు కొన్ని అయితే పెట్టినాను, అవి చూపిస్తాను నేను. చిట్టి చామంతి, ఇది ఇప్పుడు అంత ఈగురు వచ్చింది. మొన్నటి వరకు అంతా వాడిపోయి ఉండే, ఇప్పుడు ఈగురు వచ్చింది. ఇది చూద్దాం ఎప్పుడుకి వస్తాయో పువ్వులు. అంటే చిన్న బాగా పూస్తాయి, నిండా చెట్టు నిండా వస్తాయి. ఇక్కడ కూడా పట్టుకుచ్చుల పువ్వు ఏర్లన్నీ వచ్చినాయి, మొలకలు. ఇవన్నీ తీసి వేరే దాంట్లో నాటుకోవాలి. ఇంకా ఇప్పుడు ఈ చెట్టు అయితే అందరికీ తెలిసిందే. ఇది ఇక్కడ కలమాకు చెట్టు ఉంది. ఈ కలమాకు చెట్టు ఇందులోనే వచ్చింది. ఇక్కడ కొన్ని టమాటా చెట్లు ఉన్నాయి, ఇవన్నీ నాటుకోవాలి. ఇవన్నీ తీసి వేరే టబ్బులలో పెట్టుకుంటాం. ఇక్కడ కొన్ని చెట్లు పెట్టినాను. చెట్టు అండి. ఇల్లు పిలకలు వచ్చినాయి. ఈ పిలకలు తీసి నేను అక్కడక్కడ పెట్టిన, అవి వేరే దాంట్లో పెట్టాలి టబ్బులలో. అయితే ఈ జొన్న కంకి చూడు ఎంత పెద్దగా వచ్చిందో. రియల్గా మా చెలకలో పండిన జొన్నలు ఇవి. అయితే మేము పిట్టలకు అప్పుడప్పుడు జొన్నలు వేస్తుంటే ఈ జొన్నలు అందులో పడి ఆడొకటి జొన్న మొలకలు వచ్చినాయండి. జొన్న కంకి కూడా వచ్చింది. ఇక్కడ టమాటా కాయలు వచ్చినాయి. ఈ టమాటా కాయలు వచ్చినాయి, చిన్నగా వస్తాయేమో. ఇంకా చిన్నగా వస్తున్నాయి టమాటా చెట్లు. అక్కడక్కడ 2-3 చెట్లు పెట్టిన. ఇంకా ఇందులో కూడా పట్టుకుచ్చుల చెట్టు వస్తుంది. ఇది పూలు పర్పుల్ కలర్ పూస్తుందండి. ఇది బాగా వస్తాయి పువ్వులు. ఇప్పుడైతే మొగ్గలు వచ్చినాయి. ఈరోజు పువ్వులు రాలేదు, మొగ్గలు వచ్చినాయి. పర్పుల్ కలర్ పూలు పూస్తాయి. చూస్తాం. సత్యనారాయణ స్వామి చెట్టు. అయితే ఇది పూజకు మంచిగా పనికొస్తాయి. రథం పిట్టకు కట్టడానికి చాలా బాగుంటాయి ఆకులు.
మాకు నేను మా ఇంట్లో పూజ చేసుకుంటాం కదా, అప్పుడు వాడతాము. ఈ పూలు కూడా పూజకు పనికొస్తాయి. రోజు తెంపి పూలు పూజకు పెడతాము. చెట్టు అయితే సమ్మర్లో చాలా బాగా పూసింది. ఇది పింక్ గులాబీ. ఇది చాలా మంచిగా వచ్చింది. అయితే చిన్నగానే ఉంది చెట్టు, చాలా పెద్దగా ఏం లేదు, మీడియంగా ఉంది. ఇది పెరుగుతుందేమో చూద్దాము. ఇదేమో పింక్, ఇది కూడా రెడ్ పింక్. ఇది కూడా చాలా బాగుంది. ఇది పెద్ద చెట్టు అవుతుంది. ఇది కూడా ఇదేమో ఎర్ర గులాబీ వస్తుంది. ఇంకా ఇది దీనికి మొగ్గలు రాలేదు, అవి అన్నీ వస్తున్నాయి. ఇక్కడ వైట్ గులాబీ. అయితే ఇది మొన్ననే తెచ్చిన కాబట్టి ఇది 1 వీక్ అవుతుంది. ఇంకా ఇది పెట్టాలి. ఇక తెల్ల గులాబీ. ఇంకా తెల్ల చామంతి తెచ్చినాను. తెల్ల చామంతి ఇక చాలా బాగుంది. ఇది పెట్టేసినాను ఆల్రెడీ. చూపిద్దాం అనుకున్నా కానీ ఇంకా చూపించలేదు పెట్టేటప్పుడు. ఇంక ఇది ఇప్పుడు వర్షాకాలం సీజన్ కదా, ఇప్పుడు నేను కొన్ని సీడ్స్ తెచ్చుకున్నాను. ఇవి కొన్ని నాటుదామని. అయితే నేను ఇప్పుడు డైరెక్ట్ పెట్టకుండా కొన్ని గ్లాసులలో పెట్టి ఇట్లా గ్లాసులో పెట్టిన ఈ సీడ్స్, ఇవి బీరకాయ, చిక్కుడుకాయ, సొరకాయ, కాకరకాయ ఇట్లా పెట్టినాను కొన్ని సీడ్స్. అయితే ఇప్పుడు ఇంత పెద్దగా వచ్చినాయి కదా మొక్కలు, అవి తీసి వేరే దాంట్లో పెట్టుకుందాం. పెరిగిన మొక్కలని ఇప్పుడు వేరే తొట్లలకు నేను షిఫ్ట్ చేస్తాను. ఇవన్నీ ఆ పెద్ద తొట్లలో పెట్టేస్తాను. ఇది మా గార్డెన్ టూరు చూశారు కదా. ఇప్పుడు ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.